สวัสดีครับ โอ้ มื้อคืนลมแฮงครับ ต้องปล่อยน้ำลงไปอีกแล้วมื้อนี้ เพราะว่ามื้อคืนลมแฮง พัดคอนโดกบ เพราะว่าบ่ได้หยังมัดไว้นะครับ ล้มระเนระนาด โอ้ ต้องจัดระเบียบให้ต้นไม้ครับผม ก็พยายามมาโฮมกันอยู่นี่หลายพุ้น หัวเป็นจี้ๆ กันอยู่ เฮ็ดไปเรื่อยๆ ครับ เพราะว่ายังบ่ทันขังสนิท เพราะว่าก็ประเมินงูไปนำ เพราะว่างูอยู่บริเวณรอบนอกนี่ก็หลาย แต่ว่าถ้าเพิ่นยังบ่ค่อยเห็นเข้ามาด้านในนี่ก็ กบเฮาก็ปลอดภัยครับผม แต่ว่าถ้าเฮ็ดคอกหม่องนี้ หม่องนี้มันก็สิเป็นศูนย์รวมที่ว่าเฮาสิได้ อนาคตอีกหลายเดือนเนาะครับเนาะ มันก็เริ่มเติบโตเต็มที่แล้วตอนนี้ มันถือว่าเป็นบ่าวกันเกือบเบิดแล้วตอนนี้ ก็ต้องค่อยๆ จัดไปครับผม เนี่ย แถบนี้บ่พัง แถบพุ้นพัง แถบนั้นก็พังครับผม อ้าว โอเค ขออนุญาตไปจัดระเบียบให้เพิ่นใหม่ครับผม ขอบคุณที่รับชมและติดตามนิพนธ์อุบลแชนแนลครับผม